আমরার বাড়ির সাইডের যে রাস্তা, পানিয়ে সারা ডুবাইল, পানি ইকানো কোমর পানি, চাইরোমুখায় পানি ডুবাইল, মানুষর ঘরেও ঘরে পানি, পানি এমনি খালি। সবের ঘরে ঘরে পানি উঠি গেছে। পূর্ব কাতিয়া কেন্দ্রীয় জামে মসজিদ এখনো পানি উঠতো নায় আশা করি। রাস্তা আছে এমনি। রাস্তা, গ্রামের রাস্তা, মেইন রাস্তা এটা। পূর্ব কাতিয়া সরকারি প্রাথমিক বিদ্যালয় পানির তলে। স্কুলের মাঠ সারা ডুবাইলিছে। এটা পূর্ব কাতিয়ার রাস্তা, যে মাটি কাটা অইছিল, তা পানি অতিরিক্ত অওয়ায় রাস্তার উপরে দি ছুটি গেছে পানি। মাটি তো দেখা যায় টিকতো নায়, যেলা পানি যাইরো। পাও টিকানিও দায় বা ইতা রাস্তা মুখায়। ই বাড়ি সারা ডুবাইল। মাটি কাটানি অইতো না, মাটি কাটানি তো অইতো না। তে পানি কিতা অইলো? 22-র বন্যাত তো ও রাস্তা ওখান বুয়াইল আছে। ধরিলাও পানি ওলাও আছলো, যেলা পানি অইছে। এই ওলা আছে। 22-র বন্যাত কতখান নিচে আছিল, এখন তো 1 হাত উঁচু অইছে এটা। 1 হাত নায় বা, 1.5 হাত উঁচু অইবো। তো 1.5 হাত যদি উঁচু অইয়া থাকে, কত পানি বাড়ছে। এরপরে ওই যে এমডি কুশিয়ারার যে বেড়িবাঁধ ভাঙ্গিয়া আমরার বাড়িতে কারেন্টের কথা মাতিয়া লাভ নাই। পূর্ব কাতিয়ার অবস্থা বেহাল অবস্থা। যে হারে পানি বাড়ের, মানুষর ঘর বাড়িত পানি উঠছে, আরো উঠার আশঙ্কা আছে বেশি। তোমার মার ঘরে বা উঁচা আছে, এর লাগি পানি উঠের না। গত কয়েকদিন আগে আমি দিছিলাম একটা লাইভ, এই সময় হুকনা আছলো, পানি বাড়ায় আমরার রাস্তাটা ডুবাই দিছে, কিছু করার নাই আসলে, চারিদিক দিয়া পানি বাড়ের। দেখো, এমনি পানি বাড়ের আর এমনি মাছ মারা চলের। অউ তো পানি। বালা মাছ অইবো। না বা। পানি যে গরান দেখরায়নি। আমার চাচা ঘর ভাই যে ইরা পানি গাইতে। ভাই, কিচ্ছু কইবা নি? তোমার একলা জ্বালা না ভাই, সবেরও জ্বালা আছে। মাটি কাটানির পরেও অত পানি, মাটি 1 হাত 1.5 হাত উঁচা করার পরে অত পানি, এরপরে এবার কুশিয়ারার বান, বেড়ি বান ভাঙ্গিয়া এমসিবি থেকে আমার পানি, কসবারিনো দোকানও ভাঙ্গি গেছে, ভাঙ্গিয়া যেলা পানি আমার ঘরে ঘরে উঠবো আস্তু পানি, এখন বাঁচা পড়ছে দায়, কিতা কইতাম আর। জগন্নাথপুর টু বেগমপুরের যে রাস্তা, মেইন রাস্তা, পানিয়ে ডুবাই লিছে। গাড়ি ঘোড়া চলের কম। সালাম আলাইকুম। বাইরে বাইরে পানি সবের। গাড়ি ঘোড়া চলের না, মানুষের বাড়ি ঘরে পানি তো, লাকড়ি বাকড়ি নাই, গ্যাসর সিলিন্ডার দি রান্দা লাগের। ও এক ভাইয়ে যাইরা গ্যাসর সিলিন্ডার লইয়া। অইলো বেড়িবান। ফেন্সি বাজারর রাস্তা। তো সমিলের ধার থাকি পানি অইয়া গেছে। চাইরোমুখায় পানি মারা। অনো গাড়ি ধওয়ার জাগা তো, ঠিক আছে? মানুষ পানিয়ে মরি যার, আর তুমি গাড়ি ধইরায়। অউ দেশের উদ্দেশ্যে পানি যেন অইছে। ইয়া। পাও ঠিকানি দায়, যে পানি। যাওয়া যার না, অলা গরান পানির। মানুষর কষ্ট কে কার দেখে। অউ দেখো, আমার ভাই একজনে সিলিন্ডার লইয়া যাইরা, কান্দো কইরা। ই পানির মাঝে গাড়ি যাইতো কিলা দেখো চাইন। মিয়া, পানি কেমন? দাম বেচছেন মনে হয়। যে সম্মান আছে, ও সম্মানো থাকো। পানির গড়ানটা দেখউক্কা, কি পরিমাণে স্পিডে যাইরো। ভালা আছো নি? ওই দেখউক্কা, কতটুকু পানি বাড়ছে এখানে। যাওয়া যাইতার মনি? ও বেড়িবান মারিয়া পানিটা ইয়া উমদি যাইরো। পানির স্রোত খুব বেশি। আমরা বাজার, বর্তমানে আমরা বাজার আছি, রেতির বাজার। এটা হইলো মেইন ফেন্সি বাজারের রাস্তা। পানির স্রোত দেখা নিকিলা। দেশ বিদেশ যারাও দেখরা লাইভটা, আমরার লাগি সবে দোয়া কইরো। আমরা কই আছি দেখো। লাইভ না, এটা ভিডিও করলাম। 22-ও পানি উঠছিল না ইকালা। না। যে 24-ও যে পানি আর বাড়ছে, 22-ও কিন্তু ইলা পানি আসলো না। ওই যে দেখরা পানি বাজারো। এই যে আইতে দিলাম, এখানেও অত পানি আসলো না। বদরুল। বদরুল ভাই। বাজারের উপরে পানি। নৌকা বানানির এখানে। পানি উঠি গেছে করো। আর দেখো, বাজারের ব্যবসায়ী, ঘরো পানি তাইনের। আমার কামাল চাচার ঘরো পানি।